สบายดีพี่น้องหมดสุผู้สุคน หลังจากทำความสะอาดแล้วเรียบร้อยแล้ว น้องอ้นก็สิมาอัปเดตให้เบิ่งเด้อพี่น้องเด้อ ข้าวน้ำสามปลาก็พาลูกพาเต้ากินแล้วเรียบร้อยพี่น้องเอ้ย อันนี้เต้าขี้ดื้ออันนี้ ตอนเอฟซีเห็นก็มันก็สิเปื้อนๆ นะพี่เนาะ หกๆ เขาแหละ ลูกคนอันนั้นคนอันนี้เข้ามาพี่น้องเอ้ย ปัดกวาดแล้ว เฮาเช็ดเฮาถูแล้ว มันก็กิ้งก้อง เห็นบ่พี่น้อง ออโต้ได้เอาเข้ามานี่ค่ะ โอ้ย เหนื่อยพี่น้อง ทำความสะอาดแล้วเรียบร้อยพี่น้อง ลายหูลายตาก็ขอโทษหลายๆ สิเตรียมของออกไปขายเนาะพี่น้องเนาะ อ้นก็สิไปหาอาบน้ำอาบในก่อน จัดใส่กล่องโฟมแล้วก็เอาออกไป เอา มื้อนี้อ้นก็ออกมาขายเครื่องแล้ว มื้อนี้ก็สิออกมาขายซ้าแหน่เด้อพี่น้องเด้อ ดังไฟก็จนแล้วจนหยังแล้ว ลูกยังบ่นำออกมาอยู่ น้องบอลพี่น้อง ออกมาซ้า มื้อนี้ออกมาสวยพี่น้องเอ้ย เพราะว่าอันน่ะ เมี้ยนเฮือนเมี้ยนซานก็เพื่อสิแล้วพี่น้องเอ้ย อ้นอัวนำลูกนำเต้า เฮ็ดกับข้าวกับน้ำอีก สู่ลูกสู่เต้า กินข้าวกินน้ำเพื่อสิแล้ว แต่ละอย่างแต่ละอย่าง ออกมาขายเครื่องคือเก่า มาซ้าก็ดีกว่าบ่มาเนาะพี่น้องเนาะ เครื่องขายเฮากะมี จ้ำเอ็น จ้ำหัวใจ ลูกชิ้น มื้อนี้พี่น้องเอ้ย น้องบอลยังบ่ออกมาอยู่ เข้ามาในพี่ลูก ขายเครื่องคือเก่า หมอนก็มาเล่นพี่น้องเอ้ย ออกมาขาย บ่ไปลูก บ่ไป น้องๆ เอาโจงเฮ็ดหยัง เอาหมอนี่ เฮ็ดหยังหมุนติ้ว ป้า ถ่วงมันกะ ป้า ได เฮ็ดไปเบิดนะ ค่ำมืดตื่นตาเลยบัดนี้ พากันอยู่ขายเครื่องขายของซะก่อน อ้าว เก็บข้าวเลย เก็บอะไร เออ มันค่ำแล้วมันหนาวเลยอ้น เออ เก็บข้าวแล้วพี่น้อง กินข้าวน้อย เฮาเอาจักหน้อยพี่ละ จักหน้อยจึงข้าวเฮา แล้วนั่งเล่นมันก็ เออ นั่งจักหน่อย เขามาถามไข่ลูกได้จ้ะ จะดื้อหลาย รถ รถ ลูก รถ เข้าใน เข้าใน เข้าในลงไป เออ ไข่ลูก คือบ่อนั่น เออ บอล บอล ไปยอมาลูกมา มาแล้วแม่สิยอข้าวดอกลูก ย่านว่าตัวหน่อยเขามาถาม ย่านเขามาถามหาไข่ลูก มันนั่งฮ้อนทวนๆ อยู่ด้วยมันก็แซ่บ เอาไฟมากินได้อยู่ได้อยู่เนาะ กินไฟนำนี่อ้น ค่ำมืดตื่นตาแล้วบัดนี้ นั่งแล้วพี่น้องเอ้ย เข้าเมือไปกะ มีเนาะ เวียกเฮ็ดก็ได้ จ้ำมาแล้วพี่น้อง จ้ำเอ็นอ้นยังจ้ำบ่ทันได้หมดซ้ำ ฟ้าวออกมาขายก่อนมันสิค่ำสิมืด แต่ก็มีออเดอร์จากพี่เหลี่ยมพี่น้องเอ้ย มีออเดอร์จากพี่เหลี่ยม 300 บาทพี่น้อง เพิ่นโอนมาให้ 320 กะ 320 บาทนะ 20 บาทเพิ่นให้ค่าโอน เพิ่นว่าค่าโอนทางร้าน 20 บาทเนาะพี่น้องเนาะ แต่ก็พากันเอาออกมากินกันอยู่ข้างนอกนี่ 100 หนึ่งแล้ว มื้ออื่นนี่จึงสิจัด จะเอาไปให้พ่อใหญ่พงษ์พี่น้องเอ้ย จัดเอาไปให้พ่อใหญ่พงษ์นำแน่ แล้วก็สิเอาไปให้ผู้ที่อันเขาอยากกินเนาะพี่น้องเนาะ ผู้เขายังบ่ทันได้กิน ช่างนี่แน่ นี่ช่างอยู่นี่ก็ยังบ่ได้กินจักเทื่อพี่น้องเอ้ย ลาวมาซื้อซอยอ้น อ้นว่า มีอันผู้ใหญ่ใจดี มีเอฟซีเพิ่นอุดหนุนข้อยตอนข้อยขายแรกๆ น่ะ ข้อยสิแจกให้เทื่อใดสิเจ้าเมือก่อน บางทีก็สิเจ้าบ่ได้มาว่ะ มื้อที่สองอุดหนุนอีกก็บ่มาอีก สิเจ้าว่ะ เฮ็ดอยู่ในอุทุมพรเนี่ย เออ เบาะละว่ะ โอ้ย สิข้อยต้องบ่มีบุญปากเนาะละว่ะ โอ้ย ให้เฮ็ดพี่สัง และมื้ออื่นทางเบิ่งนี่สิ ช่างนี่สิมาบ่มื้ออื่นพี่น้องเอ้ย ถ้ามื้ออื่นช่างมาสิไปให้เพิ่น เพราะว่าเงินเอื้อยเพิ่นยังอยู่ 200 ก็กินกันอยู่นี่ก็อ้นใหญ่สาวน้อยพี่น้องเอ้ย น้องทอง น้องบอล แม่น้อย แม่นหยังลูก แม่นหยัง แม่นหยังจิจิ ฮะ เพราะ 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 ฮ้องเพราะดู เพราะ นี่ แม่นหยังลูก แม่นหยังป้อจี แม่นหยัง แม่นหยังนี่ อยากได้หยังนี่ ฮะ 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 แม่นหยังทอง แม่นหยังแหละ แม่นหยัง เออ เบิ่งก่อน เบิ่งว่าสิเอาหยัง อยากได้เด้อ เอาโป๊ก เอาหยัง แม่นหยัง ขนมบ่ อยากได้ข้าวโขบได้ มันกินบ่หมด แม่ซื้อได้สักกินนี่ยังบ่อิ่มบ่ลูก ซื้อแหละ หมากสาลีก็ซื้อแหละ ซอยแม่เฒ่าแหละ ข้าวโขบก็ซื้อแหละ ถุงหนึ่งแหละ เอาให้มันซะ เออ อยากงัน อยากงันอยู่ นี่บ่ เอา ไป ปะจุปะจี้ มันน่ะ ปะจุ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  ปะจุปะจุปะจุอยู่ เออ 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 ขอบใจลูกๆ ใจว่าสิ ขอบใจ เลยนะคุณ คุณ บายว่ะ ไปแล้ว เออ บายว่ะ ได้เลย เออ ได้แล้วก็บายบาย บายว่ะ ไปเลย ไปละ ไปละ บาย บาย ไปปั้นอ้ายกินนะลูก ปั้นไอ้บอลกินลงไป เอา ปั้นไอ้บอลกินลูกเด้อ ปั้นไอ้บอลกินเด้อ เออ เจ้าบ่กล้ากินบ่ ฮะ เออ ก็เดี๋ยวบ่กล้ากินซะดอก กินแล้วค่ะ เออ แกะให้น้องเลยลูก แกะ เออ แกะ เออ แกะ เออ แกะแน่สิ แกะแน่ แกะแน่ นี่ ข้าวโขบพี่พ่อแล้วเฮ็ดพี่น้องเอ้ย แซ่บๆ สองถุงแหละ เฉพาะเอาโตะ ทองทองพี่น้องเอ้ย เป็นไงล่ะ ฮะ ใครแน่เนาะ น้องทองเพิ่นก็อาการดีขึ้นหลายแล้วนะพี่น้อง ดีขึ้นแล้ว บ่เจ็บปานใด ไข้แน่เพิ่นว่า อ้นก็บ่หลาบแล้วพี่น้อง อ้นก็ได้เป็นบทเรียนนะพี่น้องเด้อ อ้นก็ได้ ขอโทษขออภัยนำน้องทองหลายๆ เอื้อยก็ไปเองบัดนี้ค่ะ เจ้าอ้นน่ะ ย่านมันเป็นหยังมา มันสิเสียใจเจ้าของ สิคิดคิดแนงพี่น้อง เสียใจอันนี้แหละพี่น้อง ใครแต่ว่าน้องทองเราบ่เป็นหยังหลายพี่น้อง ค่ำตอนแลงนั่งกินข้าวนำอันเอื้อยอยู่ นำสาวอ้นอยู่ กินข้าวนำสาวอ้น จักหน่อยจะพากันเข้าเด้อพี่น้องเด้อ พากันนั่งนี่แหละ มื้อนี้บ่หนาวปานใดเนาะทองเนาะ เมื่อวานนี่หนาวเนาะ มื้อนี้ก็หนาวพี่น้อง แต่ว่าบ่หนาวส่ำวานนี่ เมื่อวานนี่ป๊าดหนาวเลย สิวขึ้นแล้ว พากันอยู่ก่อน บางทีมีเขาเจ้ามาซื้อจักสี่ห้าไม้ตื่มก็ได้ขายออกไปพี่น้องเอ้ย แล้วก็ขอบอกขอบใจพี่สาว ขอบใจพี่เหลี่ยม ขอบใจเอื้อยเหลี่ยมหลายๆ เด้อ เอื้อยเหลี่ยมเด้อ เอาตั้งกล้องเอาเข้าเลยเนาะ เอาตั้งกล้องก็ได้พี่น้องเอ้ย อยากตั้งกล้องเด้อ เอาขากล้องก่อน กินขนม ตู้ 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 ลูก ตู้ เออ ป้า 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 โอ้ ป้า เออ ไปละ เออ ไปเอาตังค์นะพี่น้อง นี่ ได้บอกแม่ไปเอาตังค์ ตังค์ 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 เพิ่นว่า ตังค์ลูก ตังค์ ตังค์ มาไว้ เออ มา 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 แม่สิเอามา นี่มา เออ มา ตังค์ ตังค์ มาดูค่ะ ว่าดูลูก ตังค์สิ สบายดีเนี่ยน้องบอลเอ้ย ไปป้าลุง เออ ไปกินข้าวโขบกับน้องเขาไปน้องเด้อ กินข้าวโขบ ข้าวน้ำสามปลาก็กินแล้วเรียบร้อยแล้ว อิ่มแล้วพี่น้องเอ้ย เมื่อไปก็บ่ได้กินแหละ นอกจากเดิกๆ สิอยากกินอีก ตู้ ฮ้องพ่อก็เป็นแล้ว ฮ้องป้าก็เป็นแล้วเด้อพี่น้องเอ้ย ป้า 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 เว้าดูป้าน่ะ ป้า พ่อ กำลังกิน พ่อ พ่อ โน่ว่ะ บ่อยากเว้าแล้วบัดนี้ พ่อ ป้า ป้า แต่ว่ามื้อนี้บ่หนาวปานใดมื้อนี้ แม่น้อยแล้วก็เก็บเครื่องเก็บของเข้าซอยลาวแล้วเรียบร้อยพี่น้อง มันก็พาลูกๆ มา เอาถือเอา เอาโต๊ะถือเอาเดินรถลูกเด้อ ไปเมือ จี้จ้ะ มื้อนี้มันกับแม่ก็สิพากันเก็บเครื่องเมือแล้ว แตกก็จะแม่จะว่าบ่แตก ตีนบ่แตกลูก ไป อย่ามันแม่ไป เอาไปไปไป อันนี้ ให้รถมาบัดนี้ เอา เอาแม่ เข้าเมือแล้ว 2 ทุ่มแล้ว 2 ทุ่มแล้ว ตุปีด เร็วเร็ว เร็ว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  ไปไปปะเลย นั่นนั่น มามามา อู้หู ก็แล้วเขาไปเอาด้วยไหมเนาะ เครื่องเขานะ ก็แล้วมันตกใช่ไหม เขาไปเอา ตากเครื่องได้ เครื่องยังบ่ได้ตาก ตากกันบ่ได้ตากก็มีเอ้ย จะเบิ่งหยังนะ ตากเครื่องอีก เครื่องยังบ่ได้ตากเลย แถวโตก่อน ไปไว้ลูก มา มา ไปไว้ ไป เมือให้ของเดือนเลย ของเดือนยังเอยาลาอยู่ ไปโตอยู่เจ้ายายอยู่ ยายสะอยู่ ดีเวลเด้อ ดีเวลเด้อ อุ้ย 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 สบายดีพี่น้องหมดสุผู้สุคน คลิปนี้อ้นกะมาฮอดเฮือนฮอดซานแล้ว ขนเครื่องขนของมาแล้วเด้อพี่น้องเด้อ อ้นกะ มันหนาวพี่น้อง นี่กะ 2 ทุ่มแล้วพี่น้อง 2 ทุ่มกว่าแล้ว ก็เลยพาลูกพาเต้าเข้ามา มันหนาวมันลมเนาะพี่น้องเนาะ ขายเครื่องมื้อนี้ก็ได้เงินอยู่ประมาณหม่อง 100 หนึ่งพี่น้อง แล้วก็มีเอื้อยเพิ่นไปเลี้ยม เพิ่นมาอุดหนุน 300 บาท เพิ่นโอนมา 320 เนาะพี่น้องเนาะ ก็ขอบอกขอบใจขอบพระคุณเอื้อยเพิ่นหลายๆ เพิ่นโอน 20 บาทนะ เพื่อทางร้านพี่น้องเนาะ ทางร้านเพิ่นสิหัก 20 บาทพี่น้อง ขอบอกขอบใจเอื้อยเพิ่นหลายๆ แต่ว่าเฮากะเอาออก ลาวเว้าว่า สิเอาไปให้ไผกะเอาไป สิพากันกินกะกิน สิเอาไปแจกกะเอาไปเนาะ ก็เลยเอามาสู่กันกินนะ น้องทองน้องบอลกินนำกัน อ้นแหน่ สาวน้อยแหน่อยู่หั่น 100 หนึ่ง มื้ออื่นนี่อ้นก็จึงสิจัดเอาไปแจกให้ 200 ยัง 200 เนาะพี่น้องเนาะ มื้ออื่นพู้นแหละ จึงเอาไปจัดให้เอื้อยเพิ่น ขอบอกขอบใจหลายๆ เด้อ เอื้อยเหลี่ยมเด้อ ขอบพระคุณหลายๆ ขอบอกขอบใจ ขอให้เอื้อยสวยวันสวยคืนเด้อ ขอให้โชคให้หมาน ให้ร่ำให้รวย ถูกหวยรวยเบอร์ เฮงๆ ปังๆ ขอบพระคุณมากๆ ขอให้เจริญรุ่งเรืองในหน้าที่การงานเด้อเอื้อยเด้อ ขอบพระคุณหลายๆ เดินทางไปไสก็ให้ตลอดปลอดภัยเด้อเอื้อยเด้อ ขอบพระคุณพี่น้องเอ้ย เพิ่นอุดหนุนอีกแล้ว พี่เหลี่ยม มื้ออื่นนี่อ้นว่าสิเอาไปให้พ่อใหญ่พงษ์ สิจัดให้พ่อใหญ่พงษ์นำแหน่เนาะพี่น้องเนาะ แล้วก็สิให้ช่าง ช่างสิว่าอันน่ะ แต่บ่ฮู้ว่าเพิ่นสิมาหรือบ่มื้ออื่นน่ะ ปกติน่ะ คันว่ามีออเดอร์เข้ามาน่ะ บ่เห็นเพิ่นมาเวียกเนาะพี่น้องเนาะ คันมาก็มาจอบเบิ่งหน้างานตัวเองแล้วก็กลับเมือ เฮาพร้อมสิจัดให้ก็บ่ทันแล้ว เมือแล้วเนาะพี่น้องเนาะ ช่างก็ได้ เข้ามา พาเข้ามาแล้ว มื้อนี้เข้ามาดึก เมื่อวานนี้ 6 โมงปลาย เกือบทุ่มหนึ่ง เก็บเครื่องเข้ามา มื้อนี้ 2 ทุ่มกว่า ถือว่าดึกเนาะพี่น้องเนาะ เพราะว่าบ่าวเต้มาแล้ว อ้นก็เก็บเครื่องเข้ามาโลดพี่น้องเอ้ย เพราะว่าหนึ่งมาน่ะ อ้นก็อยากพยายามที่แบบให้เวลาให้กันน่ะนะ คันเวลาลาวมา ข้อยก็สิบ่ได้เฮ็ดของขอกของขายข้อยเนาะ มีแต่ข้อยเก็บเม้ยนเครื่อง เก็บเข้าตู้เข้าหยัง แล้วก็ใช้เวลามาอยู่นำกัน มานี่ ไปไส ถืกฮ้าย ย้านพี่น้องเอ้ย แอบอยู่ ส่ออยู่ ถืกฮ้ายซะ มื้อนี้มาบ่หรือบ่มาก็บ่ฮู้ เพราะอ้นโทรหาก็บ่ติด ทั้งเบอร์ก็บ่ติด ทั้งเมสเซนเจอร์ก็บ่ติด อ้นก็เป็นห่วงพี่น้องเอ้ย เป็นห่วงนำรถนำลางหั้นแหล้ว อ้นก็ หรือว่าไปสังสรรค์นำหมู่บ่ก็ให้ไป อ้นไป แต่ว่าคือแนวนี้แหละ บ่อยากให้อ้นเว้า บ่อยากให้อ้นจ่ม ก็คือต้องบอกกันพี่น้องเอ้ย หากโทรถามทางเฮือนน่ะว่า บ่เห็นลาวมา บ่เห็นลาวเมือเฮือน บ่เห็นลาวมา ทางเฮือนเพิ่นน่ะ ปกติโทรทางเมสเซนเจอร์บ่ติด พัดโทรทางเบอร์บ่ อันนั้น โทรทางเมสเซนเจอร์บ่ติด แต่โทรทางเบอร์ติดพี่น้องเอ้ย อันนี้โทรบ่ติดเลย เฮาก็เป็นห่วงเนาะ เพราะมันสิ 2 ทุ่มกว่า สิเข้าอัน 3 ทุ่มแล้ว คันว่าลาวสิเมือเฮือน คันลาวเมือเฮือนลาวก็ต้องเห็นลาวเมือเฮือนลาว โทรไปอันหาอันทางเฮือนลาว เขาก็สิว่า เออ อยู่นี่แหละ เห็นอยู่ลุ่มพุ้น สิประมาณนี้ อันนี้บ่เห็นเนาะพี่น้อง ทางเฮือนก็บ่เห็น ทางมาทางนี้ก็บ่ฮอด บ่เห็น อ้นก็ได้ ถืกฮ้ายมานั่งใกล้เฮาแล้วกันเพิ่น ขี้ดื้อใหญ่ มื้ออื่นสิไปเฮ็ดแจกพี่น้องเอ้ย มื้ออื่นมีออเดอร์ มื้ออื่นไปเฮ็ดแจก โอ้ย เสี้ยนฝ่ามือเลยนี่ เจ็บ เสี้ยนฝ่ามือ เอ้า พี่น้องเอ้ย คลิปนี้อ้นก็ลาแล้วพี่น้อง เพราะว่าอ้นยังสิไปตากผงตากผ้า เพราะว่าผ้าซักแล้วปั่นแล้วเรียบร้อยเนาะพี่น้องเนาะ สิเอาไปตากแล้วก็สิไปเฮ็ดน้ำจามให้มันแล้วซะ มื้ออื่นเฮาจึงสิเฮ็ดแนวใหม่ ลาแล้วพี่น้อง คลิปนี้ค่ะ สบายดีพี่น้อง บาย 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 เพราะ เพราะ เต้ เต้ ฮะ แล้ว I love you ดู อืม